สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ พ้อกับบ่าวเฒ่าฮักนะ Channel ครับพี่น้อง บรรยากาศยามเที่ยงพี่น้อง โอ้ย แดดฮ้อน เบิ่ง ขอโทษขออภัยพี่น้อง เหื่อ เอ้า หน้าแหล่หน้าดำหน้าก่ำคือเอา แดดแฮงพี่น้อง มา บรรยากาศสิฮ้อนๆ แดดๆ ใส่กับตำหอยนางรม ตำหอยนางรมยอดกระถิน เบิ่งพี่น้อง คือสิคู่กันเข้ากันอยู่ หน่วยตึงพี่น้อง หอยนางรมกระปุกนะครับ กับผักกรอบแหน่นะครับ ผักกรอบนำนะครับ แล้วก็ถั่วลันเตา กับอิหยังก็เพิ่นว่าพาสลีย์กับยอดกระถิน ผักกรอบ มา ใต้ต้นยมพี่น้องมื้อนี้ ส่วนอยู่ใต้ฮ่มนะครับ บ่ฮู้ว่าสิไปหันมุมใด หามุมก็บ่มี เอา มา มา บ่เว้าหลายอย่าห่างพี่น้อง ซดแซ่บๆ นำบ่าวเฒ่า หวานจ่วยๆ ถืกยอดกระถินจักหน่อย เทิงกินเทิงเหื่อพี่น้องมื้อนี้ งมเอามา หน่วยมันต้องส่วนพี่น้อง หอยนางรมกระปุกก็ได้ ตัวเพิ่นกินกับยำแซลมอนหยังนี่ พาสลีย์ พาสเลอร์นี่ ลองเบิ่งกับหอยนางรม ลมเย็นมาละบาดนี้ มีเทิงลมเย็น มีเทิงลมฮ้อน ยอดกระถินกับอันหอยนางรม จั่งแม่นมันเข้ากันเนาะพี่น้องเนาะ มันสิหวานจ้วยจ้วยเลย กรอบดีครับ ผักนี่ก็ได้ เหื่อไหลไข่ย่อย คักอีหลี พี่น้องว่าจักกระปุกพี่น้อง เก้ากระปุกพี่น้อง ใส่คักๆ โลด โอ้ น้ำตำคือตำหุ่ง แต่บ่ใส่เส้นหุ่งพี่น้อง เอาหอยนางรมลงไป สะดุ้งอันน้ำฮ้อนจักหน่อย ให้มันตึง แซ่บจวดครับพี่น้องเอ้ย ส่วนมากพี่น้อง น้ำไหล ง่วง ตื่นนะ พยางตก มาแล้วบัดนี้ เสียงโฆษณาจักหน่อย เพิ่นว่า หม่องใดเสียงดัง กำลังนอนเว็นอยู่ สะดุ้งตื่นแล้วครับ ข้อยบ่เอาเจ้าดอก ลาวว่า แล้วกำลังนอนเว็นแซ่บๆ คัก โอ้ นะ เบิ่งเหื่อ ขอโทษขออภัยเด้อพี่น้องเด้อ เหื่อหลายๆ เนื่องจากว่าฮ้อนแฮง บ้านพี่น้องฮ้อนคือบ้านบ่าวเฒ่าบ่ บ้านบ่าวเฒ่า โอ้ย บ่อยากเว้าเลยพี่น้อง ใส่กรอบๆ นี่ก็คัก ผักมันก็กินนำกันได้เบิดเนาะพี่น้องเนาะ เข้ากันได้เบิดเลย ไปกินหน่วยใหญ่ๆ กับหน่วยน้อยๆ มันก็แซ่บพี่น้อง แต่ว่า เอิ้นว่าหยัง มันแซ่บคนละแนว แซ่บคนละแนว แซ่บคนละแบบ เอาออกก่อนพี่น้อง อุ้ย จวดครับ แซ่บหินหิด แซ่บหินหิดเลยพี่น้องบัดนี้ เอา เล่งเจ้า อู้ สดใส สดใสว่าซั่นพี่น้องเอ้ย คำเดียว สามหน่วยแหละ ใส่โลด เอาเว้ย แซ่บ แซ่บฮอดฮูดังพี่น้องบัดนี้ เซ็ดขึ้นมาในบ่าวเฒ่า โอ้ย ขอโทษขออภัยครับพี่น้อง เทิงเหื่อ เทิงเหื่อ เทิงเผ็ด เทิงแซ่บ โอ้ย คักหลายพี่น้อง มาลี้อยู่ใต้ต้นบักยมบัดนี้ มุมใหม่เลยเด้อพี่น้องนี่ ใต้ต้นบักยม เอา บรรยากาศทางนอกเบิ่งติพี่น้อง แดดแจ๋ แดดแจ่ม แดดแจ้งนะครับ กะฮ้อนๆ เอาๆ จั่งใดกะยามฮ้อนจั่งซี้กะรักษาสุขภาพแหน่เด้อพี่น้องเด้อ บ่าวเฒ่านี่แหล่เบิดแล้วล่ะพี่น้อง บ่ได้ประทิน บ่ได้รักษาปานใดครับพี่น้อง กับเรื่องไอ้ผิวพรรณเนาะ ตากแดดเฮ็ดเวียกเฮ็ดการเฮ็ดงาน โอ้ย คักพี่น้อง แดดมันเป็นแดดใหม่ๆ ขนาดต้นไม้นะครับ ต้นม่วงจั่งซี้ ปลูกไว้ได้ 4 เดือน หดน้ำซุมื้อซุมื้อครับ ใบเหี่ยว ใบแห้ง ใบกรอบเขาซื่อๆ นะครับ ต้นมะเงาะ บ่าวเฒ่าปลูกได้ปีหนึ่งแหละ แห้งตายซื่อๆ ครับพี่น้อง เอ้า เป็นจั่งซี้ก็มีนะครับ ความฮ้อน ต้นมะฮุ่งจั่งซี้ก็ใบเหลืองเข้า เหลืองเข้า เหลืองเข้า เหลืองเข้าก็เรียบร้อย เอ้า กะคือว่านะครับ เป็นช่วงเป็นยามนะครับ ช่วงนี้ก็เห็นว่าสิมีพายุหยังเข้ามานะครับ ก็ระมัดระวังเด้อพี่น้องเด้อ หลายหม่องหลายบ่อนก็มี มาหลายหม่องหลายบ่อนก็บ่มีนะครับ โดยเฉพาะถ้าเป็นพายุฤดูร้อนนะครับ ฝนแล้งนี่ระวังเรื่องของลมนะครับ ลมพายุ โอ้ อันตรายครับเนาะ ก็ฝากพี่ต่อน้องนะครับ สู่คู่สู่คน หันอวยมาทางหอย หันอวยมาทางทะเลนะครับ แซ่บๆ ฝากพี่ต่อน้อง คือเก่านะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ